బూతు మాటలు ఆత్మీయులకు తగవు. ద్వంద్వార్థాలతో కూడిన మాటలు పాటలు మనకు తగవు. సినిమా పాటలు మీలో ఎవరైనా వింటున్నారా? ఆ సినిమా పాటల్ని మీరు జాగ్రత్తగా గమనిస్తే ద్వంద్వార్థాలు, డైరెక్ట్గా బూతు పదాలు వాడకుండా ఇండైరెక్ట్గా అదే అర్థాన్నిచ్చే విధంగా బహు తెలివిగా రాసేటటువంటి సాంగ్స్ అవి. యవ్వనస్తులను ప్రేరేపించే, యవ్వన ఇచ్చలకు ఉసిగొల్పే, పురిగొల్పే ద్వంద్వార్థాలతో కూడిన పాటలు ఎన్ని రావటం లేదు. ఈ పాటలు వినడం వల్ల మీ మనస్సులు పాడవుతాయి. ఈ పాటలు వినడం వల్ల మీ తలంపులు పాడవుతాయి. అర్ధనగ్నంగా ఉన్న దృశ్యాలు చూడడం వల్ల మీ కళ్ళు పాడవుతాయి, ఒళ్ళు పాడవుతుంది. కాబట్టి బైబిల్ సెలవిస్తుంది, అసలు ఇవి మీకు తగవో. ఒకవేళ మీ సెల్ ఫోన్లో పనికి మాలిన సినిమా పాటలు, పనికి మాలిన అర్ధనగ్నంతో కూడిన దృశ్యాలతో కూడిన సినిమాలు ఉన్నట్లయితే డిలీట్ చేసేసేయండి.